พี่น้อง มื้อนี้ผู้ข้าสิมาอัปเดตคะแนนคมชัดลึกอวอร์ดครั้งที่ 21 ประจำปี 2568 2025 พุ้นล่ะแหม ซึ่งเพิ่นสิจัดคะแนนนิยมกับศิลปินสาขาต่างๆ ทั้งหมด 9 สาขา เราจะมาพูดเฉพาะถึงสาขาที่ 3 KA3 สาขาลูกทุ่งหมอลำยอดนิยมพี่น้องเอ๋ย ซึ่งมีผู้เข้ารอบทั้งหมด 6 ท่านด้วยกัน ก็ประกอบไปด้วยน้องอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง ไลอ้อนกาดบัณฑิต นุกธนดล น้องคอปเตอร์ ณัฐกรจากศิลปินภูไท ยูริจากโตเกียวมิวสิก แล้วก็น้องอ๊ะอาย สกุณาภรณ์จากหมอลำเสียงวิหค พี่น้องเอ๋ย เข้ารอบนำกัน 6 คน บัดนี้เพิ่นก็สิเปิดให้โหวต โหวตไปจนถึงวันที่ 4 พฤษภา หลังจากนั้นก็จะปิดโหวต แล้วก็จะประกาศผลในวันที่ 14 พฤษภา พี่น้องเอ๋ย การโหวตมีนำกัน 5 ช่องทาง ช่องทางที่ 1 ทาง ตต. ช่องทางที่ 2 ทางเพจเฟซบุ๊ก ช่องที่ 3 คือทางเว็บไซต์ 3 ช่องทางนี้ฟรี แต่มีคะแนนเพียง 30 คะแนนจาก 3 ช่องทางนี้ อีก 2 ช่องทางนี้เสียเงิน ช่องทางที่ 4 คือ SMS อันนี้เสียเงินนี่ SMS นี่ 30% ช่องสุดท้ายคือทางไลน์ช็อปนี่ 40% นี่ก็เสียเงินเหมือนกันพี่น้อง 4 กับ 5 นี่เสียเงิน แต่ก่อนนี่เพิ่นสิประกาศแต่คะแนนนี่แบบฟรี แบบหน้าบ้าน คือทั้ง ตต. ทั้งเพจ แล้วก็ทั้งเว็บไซต์ อันนี้ฟรี ฟรี เพิ่นสิประกาศ เขาเอิ้นว่าคะแนนหน้าบ้าน สิประกาศตั้งแต่ 3 ช่องทางนี้ แต่อาทิตย์ที่แล้วนี่เริ่มประกาศผลรางวัล ผลคะแนนหลังบ้านด้วย หลังบ้านนี่ต้องว่า 70 คะแนนดิ หน้าบ้านนี่บ่ปานใดดิ แต่หลังบ้านประเภทเสียตังค์คือจาก SMS กับจากไลน์นี่ 70 คะแนน โอ้ 70% พี่น้องเอ๋ย วันนี้เราจะมาพูดทั้งคะแนนหน้าบ้านและหลังบ้าน เพราะหลังบ้านนี้เขาเจ้าจะประกาศทุกวันพุธ ทุกวันพุธจะมีประกาศคะแนนหลังบ้าน เฮามาเว้าหน้าบ้านก่อน หน้าบ้าน 30% คะแนนฟรีนะครับ หน้าบ้าน คะแนนที่ 1 หน้าบ้านที่ 1 คือไลอ้อนกาดบัณฑิต ไลอ้อนกาดบัณฑิตจากแชมป์ไมค์ปลดหนี้ 200 สมัยพี่น้องเอ๋ย ที่ 2 คือน้องอุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง สาวน้อยมหัศจรรย์ FC หลายหลาย น้องอุ๋งอิ๋งได้ที่ 2 ที่ 3 ยูริโตเกียวมิวสิก ผู้บ่าวเว้าหน่อยเสียงดี แห่งโตเกียวมิวสิก ลูกชายผู้ใหญ่บ้านฟินแลนด์พี่น้องเอ๋ย อันดับที่ 4 นุกธนดล วัยรุ่นรูปหล่อเสียงดี เพิ่นเคยเป็นคู่จิ้นนุกไป แต่ตอนนี้นุกเข้ารอบ นุกธนดลได้ที่ 4 ที่ 5 น้องคอปเตอร์ ณัฐกร จากศิลปินภูไท หลานปู่วี ศิลปินภูไทพี่น้องเอ๋ย และอันดับที่ 6 น้องอ๊ะอาย สกุณาภรณ์ ลูกจ๋าของพ่อจ๋านกพงศกรแห่งหมอลำเสียงวิหค นี่คือคะแนนหน้าบ้านประเภทฟรี คือทาง ตต. ทางเพจ แล้วก็ทางเว็บไซต์ อันนี้โหวตฟรี ทีนี้คะแนนหลังบ้าน คะแนนหลังบ้านมี 70% จาก SMS 30% และจากไลน์ช็อป 40% รวมเป็น 70% เขาเจ้าสิมาประกาศผลไลฟ์สดบอกทุกวันพุธ บัดนี้วันพุธที่ 19 เพิ่นก็มาเว้าเนาะว่าหลังบ้านผู้ใดได้ที่ 1 ที่ 2 ที่ 3 เพิ่นบอกแค่ 3 ลำดับพี่น้องเอ๋ย บัดนี้นี่ โอ้ย แล้วก็ประกาศ มันมีทั้งหมด 9 สาขา แต่พอเพิ่นก็กะ อันนี้เป็นสาขาที่ 3 นี่ KA3 พี่น้อง ลูกทุ่งหมอลำยอดนิยม เพิ่นก็ประกาศ KA1 KA2 มาฮอด KA3 เพิ่นพักไว้ก่อน KA3 นี่ ให้ KA4 จนไปฮอด KA9 พุ้น ประกาศก่อน KA3 ไปไว้สุดท้าย เนื่องจากว่า KA3 ลูกทุ่งหมอลำยอดนิยม มีคนสนใจมากๆๆๆ เลย พี่น้องเอ๋ย โอ้ย คะแนนโหวตนี่ข้อยว่าได้จากนี่ละหลายที่สุด เงินโหวตได้จากสาขาที่ 3 ลูกทุ่งหมอลำละหลายที่สุด เพราะขณะที่โหวตนะ มีบ้านฮักบ้านหนึ่งเปย์มาอีก 20,000 บาท เปย์คะแนนให้อีก 20,000 บาท เปย์ให้ผู้ใด เดี๋ยวเฮามาเว้ากันพี่น้องเอ๋ย รางวัลที่สาม คะแนนอันดับที่สาม คะแนนหน้าบ้าน ซึ่งมีค่า 70 เปอร์เซ็นต์ 70 เปอร์เซ็นต์นะ หลังบ้าน 70 เปอร์เซ็นต์ อันดับที่สามคืออุ๋งอิ๋งแห่งสาวน้อยเพชรบ้านแพง ได้ลำดับสาม ลำดับที่สองได้แก่ไลอ้อน กาดบัณฑิต ได้อันดับสองพี่น้อง และอันดับหนึ่งได้แก่น้องยูริ โตเกียวมิวสิก ได้อันดับหนึ่ง 2 สัปดาห์ซ้อนนะ สัปดาห์ที่แล้วก็เป็นยูริ โตเกียวมิวสิก สัปดาห์นี้ก็ยังเป็นยูริ โตเกียวมิวสิก 2 สัปดาห์แล้วพี่น้องเอ๋ย ซึ่งหลังบ้านนี้คะแนนค่อนข้างจะชัวร์ เพราะว่าถึง 70 เปอร์เซ็นต์กว่า แต่แฮ่งได้เสียเงินพี่น้องเอ๋ย แต่ขณะที่กำลังโหวตอยู่นะ มีบ้านของบ้านหนึ่งที่เติมคะแนนมาอีก 20,000 บาท 20,000 บาทเท่ากับ 8,000 คะแนนเด้ นั่นคือบ้านของยูริ โตเกียวมิวสิก ป๊าด คะแนนนำโด่งเลยพี่น้องเอ๋ย บ่แม่นยูริสิได้สติอันปีนี้พี่น้องเอ๋ย แต่ก็ยังไม่แน่ เพราะว่าจะโหวตไปจนถึงวันที่ 4 พฤษภาคม แล้วก็จะปิดโหวต เราก็มารอลุ้นกันว่าคะแนนจะออกเป็นเช่นไรพี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเอาสู่ฟัง สวัสดีครับ สวัสดีครับ